হদ্দে জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে, ইয়ান এক্কান ন হই ন ফারেদ্দে। লিপস্টিক হুজুর। 30 ফারা কালামুল্লাহ শরীফ এডের ভিতর আছে। আল্লাহর কোরআন। ইবাত্তুন তো আর বড় কিছু নাই। ওবা হঅ না। কোরআন শরীফত্তুন তো আর বড় কিছু নাই। আল্লাহর কালাম ধরি, আঁই আঁরে হইদ্দে, আঁই আল্লাহর কালাম ধরি, কোরআনে পাকের আজিম। ইবা ধরি হইদ্দে আঁর বয়সত হনোদিন লিপস্টিক ন দি। যে হইয়্যে, এক্কান কসরর নামাজ কিন্তু বেকুবে জানে। হনো মিক্কা কেউ যদি 48 মাইল যায়, ইবা কি অয়? কসর অয়। ইবা মুসাফির, ইবা ফরজ নামাজ আল্লায় দয়া গরি চাইর রাকাতরে ক রাকাত গইরগে? দুই রাকাত গইরগে। ইয়ান লইয়েরে এত তুলকালাম গরা ফরে না। হত্তুন কি গইরগে আঁরে একজনে ফুছার লদ্দে। মনে অদ্দে ইয়ান বোয়ালখালীর মাহফিল। আঁরার আল্লামা ফকিহ মুফতি উমাইর রেজভী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। হদ্দে কেউরে যদি কুফুরি ফতোয়া দঅ, কাফের হঅ, আগে ইয়ান ভালা গরি তথ্য ইয়ান আগে ইতেত্তু উনা ফরিবো। ইতে হইয়্যে কিনা? আর যদি ইতে কাফের ন অয়, তইলে ইয়ান নিজর উদ্দি নিজে কাফের অই যাইবো গই। আর অইলেও কি, ন অইলেও কি, আঁর কি, আঁর হন্ডি জমিতল ফেলা চৌরি যার গইত্যে না? আঁর কি আইয়ে যা? না জাহাঙ্গীর হুজুর, সুন্নিয়তত্তুন বাদ। বড় বড় আকাবের অল বাইর অই যাইবো গই। জাহাঙ্গীর হুজুর সুন্নিয়তত্তুন বাদ। অইয়্যে নি? ইসলামী ফ্রন্টরে ভন্ড হই দি ইতারা কিছু হইতো ন। বাতেল তো আছে, বাতেল, হায়, বাতেল দিবে, বাতেল ইবা জাহান্নামি, ইবারে লই আঁরা মাথা ন ঘামাই। বাতেলরে আঁরা, যেগুন রসুল পাকর লই বেয়াদবি গরের, যেগুন আওলাদে রসুলর লই বেয়াদবি গরের, যেগুন আল্লাহর অলি অলর লই মস্কারি গরের, এগুন আঁরা ঠেঙর তলে, জুতার তলে দি ফেলাই দি বউত আগে। ঠিক নে? কিন্তু আঁরা সুন্নি অইয়েরে যদি কেউ আঁরার লই বেয়াদবি গরে, মস্কারি গরে, আঁরার অন্তরত লাগে। এক্কা হঅ না। ন লাগে? এডে মিডিয়া আইস্যে, প্রায় মিডিয়া হারদম, হারদম, হার অক্ত। মিডিয়া অলে অলে জানিবো যারা হারদম যেগুন মোবাইল চালার, এই তো। মিডিয়া অলে অলে জানিবো। এই যে আঁরারে মনে গরো নিচদি কমেন্ট লেখি দে, মিডিয়ার ভাই অল দৃষ্টি আকর্ষণ। নিচদি আঁরারে এক এক ওয়াজর মইধ্যে কমেন্ট লেখি দে। দেইন ন ফারে দে সুন্নি হন, বা সুন্নি মানে মোনাফেক সুন্নি এরি। এন আসল সুন্নি অইলে তো কোনোদিন আর সমালোচনা গইত্যো ন। কারণ আঁরা অলি আল্লাহর পাগল, আওলাদে রসুল পাগল। জানি এন কোরআন দিয়ন দে আঁর রসুলুল্লাহ। ঠিক নে? এক্কা বড় গরি হঅ, ঠিক নে? আঁর গৌসুল আজম মাইজভান্ডারীর বিরুদ্ধে তুই সুন্নি সাজিয়েরে হতা হবি। কি তোরে কি গালত চুমা দিতাম না? তুই মিডিয়াত ন হইলে আঁই তোরে মিডিয়াত ন হইতাম। অইছে হঅন নি? জানলে কি আর করতাম গুনাহ বাবা মাওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। হুজুর উগ্গুয়ায় কি হর? হদ্দে যিনি লিখেছেন ইতেও কাফের, যে গাইয়ে ইতেও কাফের, যে উইন্নে। এহন মৌলইতে গাই দিতে ইয়ে কাফের ন অয়? হত্ত সাজার গো সাহেব। ইতে নিজে ফতোয়া দে। জানলে কি আর করতাম গুনাহ বাবা মাওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। হদ্দে যিনি লিখেছেন ইতেও কাফের, যে উইন্নে ইতেও কাফের, যে গাইয়ে, ইয়া মৌলই ইতে গাই দিতে তা গেল দেখি লদত। ইতে কাফের ন অয়? এগুনর মতো আর বেআক্কল মানুষ আর আছে নি? হনো ফঅলে যদি হয় ভালা অই গেইয়ে, ইতে যে ফঅল ন? তুই ভালা অই গেইয়িস, 10 জনে হইবো দে না। ওবা হঅ না। আর বেআক্কল মানুষ এগুন। তে আঁই এগুন হইলে, তারফরে আঁরে হদুয়াই গুতানত থাকে। বাতেল না আঁরার গুনে। হেইসা, ও মোনাফেক। হ্যাঁ, দৌড়াইছে, দৌড়াইছে সুন্নি। লাইয়ো ন ফেরগুয়ো ন, বউত বড় জারগুয়ো। বউত বড় জারগুয়ো। এতর মোনাফেক। আঁর প্রশংসা বাতেলত্তে গরা ফইত্যো ন, ওয়াহাবি, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া, জাহান্নামি দলে আঁই জাহাঙ্গীর হুজুরর প্রশংসা গরন মানি, আঁর উদ্দি শয়তান সুয়ার অইবো। কারণ বাতেলে প্রশংসা গরন মানি, আঁরে ইতার মিক্কা ঠেলিয়েরে আরো হইবার সুযোগ গরি দন। উন ন মাতে কা? অয় নে? হ্যাঁ। ভাই অল, মুরব্বি অল। আর উগ্গুয়া হতা হর, মিডিয়ার ভাই অল। হদ্দে জাহাঙ্গীর হুজুর লিপস্টিক দিয়ে, ইয়ান এক্কান ন হই ন ফারেদ্দে। লিপস্টিক হুজুর। 30 ফারা কালামুল্লাহ শরীফ এডের ভিতর আছে। আল্লাহর কোরআন। ইবাত্তুন তো আর বড় কিছু নাই। ওবা হঅ না। কোরআন শরীফত্তুন তো আর বড় কিছু নাই। আল্লাহর কালাম ধরি, আঁই আঁরে হইদ্দে, আঁই আল্লাহর কালাম ধরি, কোরআনে পাকের আজিম। ইবা ধরি হইদ্দে, আঁর বয়সত হনদিন লিপস্টিক ন দি যে হইয়ে, তার জন্মগত হনো না হনো মিক্কা সমস্যা আছে। এক্কান বড় গরি হঅ, ঠিক নে? প্রয়োজন অনে ঘরত্তুন উগ্গো লইয়্যন কোরআন শরীফ। যে হতা যে ব্যক্তি হইয়ে, মোবাইলত ফিল্টার নাই? ওবা হঅ না। ফিল্টারে মানুষরে হালা বানাইত্তারে, সাদা বানাইত্তারে, লাল বানাইত্তারে, ওবা। যারা মিডিয়া মোবাইল চালাইত্তারে, তে জানিবো। ঠিক নে? ওবা হঅ না। তে যে ব্যক্তি এই জিনিসুন হইয়ে, 30 ফারা কালামুল্লাহ শরীফ কসম গরিয়েরে ইয়ান জাতিরে উনাই দির। কিন্তু আঁর নামে যে ব্যক্তি এই কমেন্টুন লেইক্কন, আঁই আল্লাহর কসম গরি আল্লাহর কোরআন সাক্ষী রাখি তো হই দি। কিন্তু অনরা যে ব্যক্তি এই কমেন্টুন লেইক্কন, যুদি ইয়ান তো নয়, আঁই তো কোরআন শরীফত্তুন তো আর বড় কিছু নাই, আঁই হই দি। কিন্তু অনরা যে লেইক্কন এবং হইয়্যন, ন জানিয়েরে, হিংসা গরিয়েরে, নিশ্চয় অনরার জন্মগত হনো না হনো মিক্কা দি সমস্যা আছে। বড় গরি হঅ, ঠিক নে? আরো জোরে হঅ, ঠিক নে? যে ব্যক্তি লিপস্টিক হুজুর হইয়ে, জাহাঙ্গীর হুজুর, এগুন জন্মের, আঁই কোরআন শরীফ 30 ফারা, আল্লাহর কোরআনের কসম গরি, ও আল্লাহ, ইবাত্তুন তো আর বড় নাই। আল্লাহর কসম গরি হইর, আঁর জীবনত এইল্লা ঘটনা হনদিন ন দি, ন গরি, ইয়ান আল্লাহর কসম, ও আল্লাহ। এবং 30 ফারা কালামুল্লাহ শরীফ ধরিয়েরে হইর। যে ব্যক্তি হইয়্যন, অনরার হনো না হনো মিক্কা জন্মগত সমস্যা আছে, নইলে এ হতা আঁরে ন হইতান। গোস্সা অইয়্যন না, আঁরা এডে কিয়রে লই সমালোচনা ন গরি, হক্কান দেখাই দি দে। জাহাঙ্গীর হুজুরর কি অইয়ে ইয়ান বড় ন। আহলে সুন্নত ভন্ড হইয়ে দে। হঅ মৌলভী ইবার বিরুদ্ধে তো কেউ একর ফতোয়া ন দিলি। আহলে সুন্নত ভন্ড জামাত, আহলে সুন্নত ওয়াল ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট, আহলে সুন্নত ভন্ড হইয়ে দে। গোডা মিডিয়া জগতত আছে না নাই? হনো মৌলভী উগ্গো জোয়াব দিয়ে না? মাজার ভাঙ্গি দে হনো প্রতিবাদ অইয়ে না? হ, এত দুয়া মাজার ভাঙ্গি দে, হনো প্রতিবাদ অইয়ে না? আহলে সুন্নত ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট, আহলে সুন্নত ভন্ড জামাত হইয়ে দে, আঁরা সুন্নির বেশধারী, নামধারী বেশধারী ব্যক্তিয়ে হইয়ে দে, চেহারা ইয়ান মাইজভান্ডার মইষর ফিছদি ঢুইক্কে। আইচ্ছা, হন নি? হালা ফাগড়ি উগ্গো ফরিয়েরে, মাইজভান্ডারর মইষর ফিছদি যেইল্লা হালা, ইবা ফিছ সাজি রইয়ে দে এইল্লা হালা। ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট হইয়ে দে, আহলে সুন্নত ভন্ড সুন্নত হইয়ে না? ওবা হঅ না। হনো হুজুরে হনো মুখ খুইল্লে না? শুধু আঁই জাহাঙ্গীর হুজুরর লেজ ইয়ান লই টানা অদ্দে না? ওবা হন না। শুধু আঁরে বাইদ্দে না, কে এদুয়া সুন্নি আছে দে, ইসলামী ফ্রন্টরে ভন্ড ফ্রন্ট হইল দে, হনো উগ্গো আকাবের, হনো উগ্গো হুজুরে মুখ খুইল্লে না? শুধু আঁরে জাহাঙ্গীর হুজুরে বাঁশ দঅদ্দে না? মুনাফেক! হদু আজম মুনাফেক! আহলে সুন্নত ভন্ড সুন্নত, ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট হইয়ে দে। দল যাইবো গই দে, দল যাইবো গই দে। কেউ মুখ খুইল্লে না? কেউ হুজুর তুই ন চিনো? চেহারা কইলে ইবা ফিরও দাবি গরের, শাহজাদাও দাবি গরের। দেখ দে মাইজভান্ডারর ফিছদি চেহারা ঢুইক্কে মইষর। কিরে হুজুর, হন না হুজুর? হইয়ে না? দলিল আছে না? হেই মিডিয়ার ভাই অল, দলিল আছে না? ইবার নামে কেউ কিছু হইয়ে না? কেউ হনো উগ্গো হুজুরে মুখ খুইল্লে না? শুধু জাহাঙ্গীর হুজুর এক্কানা লেজ ফাইতে ন ফাইতে, শুধু ইয়ান লই গুতাইতে লাইগ্গো দে না? আফসোস, আফসোসের বিষয়। অনে বুঝতে লাইগ্গন না? কি হইর বুঝতে লাইগ্গন না? মুরব্বি এগুনে জাইনতো ন, জোয়ান ফোয়ালে মোবাইল যারা ঘাঁটে তারা হইত ফারিবো দে। আঁর হুজুর তানা হইত ফারিবো দে। ভান্ডারির উগ্গো আওলাদ ইসলামী ফ্রন্টত আইস্যে দে। ভান্ডারির উগ্গো আওলাদ। পার্টির টাইমের মইধ্যে ওই কি মার্কা? একতারা মার্কা আইস্যে দে, ইয়াল্লাই গোডা আহলে সুন্নতর উয়ার ভন্ড ফ্রন্ট হই ফেলার দে, ইসলামী ফ্রন্টর ভন্ড হই ফেলাই দে। হনো উগ্গো ব্যক্তি মুখ খুইল্লে না? আঁর এক ফোডা কি? এক ফোডা লেজ ফাইতে আঁরে লই সোলাসুলি গরের দে, এক ফোডা লেজ ফাইতে। হনজার গুয়ায় হুন্দিত্তুন হুন্দি কি আনি দিয়ে? এহন নাকি কসরর নামাজ এক্কান লই, আরে কসরর নামাজ কিন্তু বেকুবও জানে। হনো ব্যক্তি 48 মাইল হনো মিক্কা গেলে, ইবা মুসাফির। চাইর রাকাত নামাজ ক রাকাত? ও বাক্কা বড় গরি কও না। চাইর রাকাত নামাজ ক রাকাত? তোঁয়ারা বেআক্কল না? ইয়ান কি আগে চাআ ফরিবো দে, হনো বাতেল অলে হাইট্টে নি জিনিস ইয়ান? ইয়া হদুয়া বেয়াদব অল ওয়াবির চাইর কল্লি ফিন্দি ফিন্দি আবু কালাম না? বয়ানি হুজুররে ডাকের দে। অয় নে? নূরে বাংলা না? জাহাঙ্গীর না? ওই এক্কান এক্কান ইক্কিনি ইক্কিনি। 2 সেকেন্ড, 2 সেকেন্ড ধরি ইন্দির গান ইন্দি লই যার, ইন্দির গান। এই যে কও না। বয়ানি হুজুরে কদ্দে, যা বাতেল আছে বেগ্গুন জাহান্নামি। যা সুন্নি আছে, আহলে সুন্নত, আশেকে রসুল বেগ্গুন জান্নাতি। ইতারা কি গরিগিয়ে? বাতেলর গান সুন্নির এডে লাগাই দিয়ে, সুন্নির গান বাতেলর এডে লাগাই দিয়ে। কদ্দে যা সুন্নি আছে বেগ্গুন জাহান্নামি, যা বাতেল আছে বেগ্গুন জান্নাতি। তইলে অনরাত্তু আগে ইয়ান বুঝা ফরিবো, ইয়ান জানা ফরিবো। তারফরে ভালা গরি বুঝি বুঝি, কারণ এহন মিডিয়ার যুগ, ইন্দির গান ইন্দি লই যার, ইন্দির গান। ইয়ান অনরাত্তু বুঝন দরকার আছে তো। অবা কন না। ইয়ান হুজুরে আগে হই দেন না। আসল ভিডিও, আসল লান কি ইয়ান তোয়াই বার গরা ফরিবো। এক্কান কসরর নামাজ কিন্তু বেকুবে জানে। হনো মিক্কা কেউ যদি 48 মাইল যায়, ইবা কি অয়? কসর অয়। ইবা মুসাফির, ইবা ফরজ নামাজ আল্লায় দয়া গরি চাইর রাকাতরে ক রাকাত গরিগিয়ে? দুই রাকাত গরিগিয়ে। ইয়ান লইয়েরে এত তুলকালাম গরা ফরে না। হত্তুন কি গরিগিয়ে, আঁরে একজনে ফুছার লদ্দে। মনে অদ্দে ইয়ান বোয়ালখালীর মাহফিল। একজনে ফুছার লদ্দে, "হুজুর, উম্মুল কজা কি?" আঁই কইদ্দে, "উম্মুল কজা ন অইবো, উমরি কজা।" কি কজা? এই আঁরে তোয়াই ধরি ফেলদে উম্মুল কজা। এই চঅ। হযরত জাহাঙ্গীর হুজুরে উম্মুল কজা কইয়ে। কইয়ে দে বাঁলে ধরাই দিল দে আঁরে। উইতে ন জানে দে এরি, হুজুর উম্মুল কজা কি? ইবা উম্মুল কজা না? ইবা কি কজা? উমরি কজা। হ্যাঁ? উগ্গা কথা না? এগুন লইয়েরে বেকুবে জানে দে, উন লই চলাচলি গরা ফরে না। তালাশ ন গরি ফতোয়া দিবো। আর তালাশ ন গরি কিল্লা কথা ইয়ান কবি, ভালা গরি তথ্য জানা ফরিবো। ফতোয়া দিবার লাগে, তালাশ গরি, আসলে ফতোয়া, তালাশ গরি। আশ্চর্য বিষয়। লানত ন না গুন। এক্কানা এক্কানা জিনিস, হো বাতেল অলরে তো একর কথা ন কইলে। ভন্ড জামাত ইসলামী ফরান, ভন্ড ফরান কইল দে, ওয়াবিও ন, আঁরা সুন্নি, এক্কান তথাকথিত দরবারর উগ্গা ওই হালা চেরা। হইতরে তো কিছু ন কইলো, দশ যাইবো গই দে। ইসলামী ফরান ভন্ড ফরান কইলো, আহলে সুন্নত ভন্ড ফরান কইলো, ভন্ড জামাত কইয়ে। হো, উগ্গা হুজুরত্তু জবান ন খুলো। আঁরে লই বাজ দিতে লাইগ্যে দে এক্কান কসরর নামাজ। কসর, কসর ইয়ান দে বেকুবে জানে। মুসাফির কারে কয়? কসরর নামাজ কি? কি 48 মাইল গেলে ইবা কি অই যায়? মুসাফির অই যায়। আল্লায় দয়া গরি ফরজ নামাজ চাইর রাকাতরে ক রাকাত গরিগিয়ে। ইয়ান লইয়েরে হনে উস্কাই দিয়ে ইয়ান লই বাঁধা ফরিবো না? আফসুস ন? বড় আফসুস ন না? বার গই কইলে 2500, ঘরর গুনে যুদি এক্কা হতা অইল দে, অনত্তু আগে ভালা গরি তথ্য লওয়া ফরিবো। তারফরে হতা ইয়ান উত্তর দিয়া ফরিবো। আঁরার এক্কান উমাইর হুজুর এক্কান হতা কইয়ে দে বড় সুন্দর। একজনরে কুফুরি ফতোয়া দিতে ইয়ান বউত কিছু হিসাব গরি আগে জানি লওয়া ফরিবো। নইলে ফতোয়া ইয়ান নিজর গাত আইবো। ঠিক না? আঁরার আল্লামা ফকিহ মুফতি উমাইর রেজভী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। হদ্দে কেউরে যুদি কুফুরি ফতোয়া দঅ, কাফের হঅ, আগে ইয়ান ভালা গরি তথ্য ইয়ান আগে ইতেত্তু উনা ফরিবো। ইতে হইয়ে কিনা? আর যুদি ইতে কাফের ন অয়, তইলে ইয়ান নিজর উদ্দি নিজে কাফের অই যাইবো গই। ঠিক না? মস্কারি গইত্তে লাইগ্যন। তামাশা। ইসলামী ফ্রন্টর ভন্ড ফ্রন্ট হদ্দে একর কথা ন কইলে। আহলে সুন্নত ওয়াল জামাতরে ভন্ড জামাত কইল দে, একর উগ্গা ব্যক্তি কিছু ন কইলে। ওই জাহাঙ্গীর হুজুর। ইবারে লই চলাচলি, চলাচলি, টানাটানি। আফসুস, শুধু আঁরে লই বাইয়ন দে না। আল্লাহ এগুন আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দান গরক। ওই আঁরার আল্লামা আবুল কাসেম নুরি, মাদ্দাজিল্লুল আলী ইবা এক্কান হতা কইয়ে বড় আফসুস গরি। ওদিনে আনোয়ারার জবিনত। হদ্দে আঁরা মেয়র নির্বাচনত তিয়া গরাই দি, আঁরা সুন্নি বড় বড় আকাবের গেইয়ে দে উইতেরে ফাস গরাইবাল্লাই বুখারি খতম ফরাই। হদে যতন মিয়া ন, এতন আত তুলিবো অইলো দে ইতা লেখা দে। আঁরার আল্লামা আবুল কাসেম নুরি বড় আফসোস গরি কথা কই। হদে আঁরে লামাই দি মেয়র নির্বাচনত আঁরার মলই বড় বড় মুহাদ্দেস অল গেইয়ে দে উইবেরে বুখারি ফরিয়েরে ইতারে জয় গরিবাল্লাই চোগর ফানি অরারাই নুয়াইলে টিপ দি অইলে চোগর ফানি দি আনাই দে। আফসোস! আঁই এক ফোডা মানুষ, জাহাঙ্গীর হুজুর আঁরে ঠেলা দে না, আঁরে ঠেলিল কি আঁই বাইতুল মোকাররমর কি আর চৌরি জার গইদ্দে না, নাই বড় মুহাদ্দেসে চৌরি জার গইদ্দে। আঁরে হইল কি ন হইল কি? উগ্গা মানুষরে মহব্বত গরি তুলি লইবা দে না। আর আঁরে যুদি এত ভালোবাসো, কেউ যুদি কয় তোঁয়ারে শুধরাই দিয়ে দে রে, শুধরাই দিলে এডে মোবাইলে এডে নম্বর ইবে কুত্তাত্তো আছে, আঁর নম্বর ইবে। এখন ওই জাহাঙ্গীর, তুই ইয়ান ভুল গরি গোস, ইয়ান এইল্লা ন এইল্লা অইবো। এখন জানো? ওবা কও না? অনরা হাজার মানুষ আছো, কও না, ঠিক নে? এখন কল, এডে নম্বর তো আছে, ন থাইকতো না। নম্বর ইবা আছে, এই জাহাঙ্গীর, নাম ধরি ক। এই জাহাঙ্গীর, তোত্তে ইয়ান ভুল অইয়ে, ইয়ান এইল্লা ন, ইয়ান এইল্লা। আর বাতেল অলে ইয়ান লইয়েরে ন ঠেরাইতো। ওবা বড় গরি কও না। বাতেল অলে ইয়ান লইয়েরে আর সুযোগ ন ফাইতো। আর এক্কান তথ্য লওয়া ফরিবো। আঁই লিপস্টিক দি বিলে কথা আল্লাহর কোরআনর ধরিয়েরে কসম গরি। ও আল্লাহ, আল্লাহরে সাক্ষী গরি কইর, আঁই হনোদিন লিপস্টিক ন দি। আর যে আলেমে কইয়ে, নিশ্চয় এই আলেমত্তে ইয়ান আল্লাহর হাছে জবাবদিহি গরা ফরিবো। আল্লাহর হাছে জবাবদিহি গরা ফরিবো। আল্লাহর কসম গরি কই, আর 30 ফারা কালামুল্লাহ শরীফ ধরিয়েরে কই দে। ইয়ান আল্লাহর হাছে তো এরা তাঁরে জবাব দিয়া ফরিবো। আঁরার হুজুর ইবা ওয়াজর আগে হদ্দে না, দিয়ার দে, দিয়ার দে। বাতেলে কইলে মনে বুঝতো। কেউ মুখ ন খুলিল। এত বড় ইসলামী ফ্রন্টরে ভন্ড ফ্রন্ট কই দে। কই না? হুজুর কন না? কই না, হনো প্রতিবাদ গরি কেন উগ্গা কেউ? ন তুলিলাম। হো, ফত্তিন তো ফেসবুক মিডিয়া আঁরা গাড়িত তো। উগ্গা ব্যক্তি কইয়ে না, যে মাহফিলত যায়, এই মাহফিলত কদ্দে, ইসলামী ফরন ইবা ভন্ড ফরন, কিয়া ভান্ডারির উগ্গা অলাত এডে গলই দেই। সাইফুদ্দিন মাইজভান্ডারি, মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, আঁর মইন বাজারের আওলাদ। হযরত কেবলার আওলাদ গলই দেই, ডাইরেক্ট ইসলামী ফরনরে ভন্ড ফরন বানাই দিয়ে, বাতেলে ন, আঁরার উগ্গা বেশ ধরা সুন্নি তথাকথিত। ঠিক নে? আহলে সুন্নাত ওয়াল জামাত, ভন্ড জামাত কইয়ে দে। উগ্গা ব্যক্তির হনো প্রতিবাদ ন আইল। এক ফোডা কসরর নামাজ ইয়ান লইয়েরে, আরে বাপ রে বাপ, এত মস্কারি, এত তামাশা, হুজুর ইবা লিপস্টিক দে। আল্লাহর কসম, ও আল্লাহ, তুই আল্লাহরে সাক্ষী গরি কই দে। 30 ফারা কালামুল্লাহ শরীফ ধরি কই দে। আঁই হনোদিন লিপস্টিক ন দি, ন দি। এবারে যে কইয়ে, এগুন যুদি হাছকা যুদি মুহাদ্দিস অই থাকে, ফকি অই থাকে, আল্লাহর হাছে জবাব দিয়া ফরিবো। আঁই আল্লাহর কসম গরি কইর, 30 ফারা কালামুল্লাহ শরীফ ধরি কই, কসম গরি, এ দুয়া মানুষর সামনে, হাজার জনতার সামনে, মিডিয়ার সামনে। এখন কথা নাই। ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট কইলো, এখন মুখ ন খুলিল, যে সিটিং অলে তেরারে বাতাই দিল, হুজুর অলরে গুতাই দিল, জাহাঙ্গীর হুজুররে ঠেলো, এগুন এই সিটিং অলে উইবেল কথা কই ন ফারে। ইসলামী ফ্রন্ট ভন্ড ফ্রন্ট কই দে, উগ্গা বাতেলে কইলে, ওয়াবিয়ে কইলে, হারেজিয়ে কইলে, আহলে হাদিসে কইলে মনে বুঝতো। ওবা কও না। মুখ খুইল্লে না? অনরা ন মাইত্তে গেলে খুইল্লে না? হনো কেউ কইয়ে না? কিয়া? এ দরবারত্তুন দশ যাইবো গই দে। এ দরবার ইয়ানত্তুন কি যাইবো গই দে? মাল ফাইতো ন দে। মাল ফাইতো ন দে। ও বারবার গরি কইতো না, আঁরার নুরি সাব হুজুর চোগর ফানি ফেলাই দিয়ে ওদিনে। আবুল কাসেম নুরি, আল্লামা উস্তাজুল উলামা আবুল কাসেম নুরি চোগর ফানি ফেলাই দিয়ে। হদা শত শত হাজার হাজার দঅত বাদ দিয়েরে আঁই মেয়র নির্বাচনত আঁরে লামাই দি, আঁরার বড় বড় মুহাদ্দেস গেইয়ে দে, উইতারে এডে বুখারি ফরিবাল্লাই, চোগর ফানি ন আইলে টিপ দি অইলে ফানি আনি, ইতারে জয় গরাইবাল্লাই। আফসোস, এইরকম মুনাফেক অল আঁরাত্তু হদুয়া আছে দে। নইলে আইজো 2 দিন ন অয়। 2 দিন ন অয়, উইতারা 54 সিটর অধিকারী অই গেইয়ে। আর আঁরা 50 বছর রাজনীতি গরি এক্কান সিট ন ফাইদ্দে, একমাত্র এই মুনাফেক অলর কারণে। ওবা হঅন না? 2 দিন ন অয়, আইজো ছোড ছোড ফোয়া হদুয়া আইয়েরে 54 সিটর অধিকারী অই গেইয়ে গই। গোডা দেশরে নাচাইতো লাইগ্যে ছজনে। আর আঁরা 40-50 বছর রাজনীতি গরিয়েরে, সুন্নি অল আইয়েরে, হো, আইট্টা গেলা ধরাই দিয়ে দে এরি। কা তোরা এইল্লা দে বেগ্গুনে জানে দে। আঁরে লই ছুটিবা দে, দেইবা তারফরর দিন কালিয়াত্তুন। দেইবা। আর অইলেও কি, ন অইলেও কি, আঁর কি, আঁর হন্ডি জমিতল ফেলা চৌরি যার গইত্তে না? আঁর কি আইয়ে যা? না জাহাঙ্গীর হুজুর, সুন্নিয়তত্তুন বাদ। বড় বড় আকাবের অল বাআর অই যাইবো গই। জাহাঙ্গীর হুজুর সুন্নিয়তত্তুন বাদ। অইয়ে নি? ইসলামী ফ্রন্টরে ভন্ড হইয়ে দে, ইতারা কিছু হইতো ন। আহলে সুন্নত ওয়াল জামাত ভন্ড জামাত হইয়ে দে। হযরত কেবলা গাউসুল আজম মাইজভান্ডারীর একজন আওলাদ অল অইয়ে দে, ডাইরেক্ট ভন্ড বানাই দিয়ে দে। ইবারে কিছু হইতো ন। ওই গুড়ি গাড়ি হারে? এক্কা মাতো না। কি অনরা হনো বিরক্তি অইয়ো না? হনো বিরক্তি লাইগ্যে না? ন হুজুর, অনর হতা উন মিথ্যা অইয়ে না, আল্লার কসম গরি হতো। এডে এদুয়া আলেম অল আছন, ওবা হঅন না। আইজো 6 দিন ন, 6 দিন ন অয়, 54 সিট লইয়েরে গেইয়ে গই। আর আঁরা 40-50 বছর আজিয়া রাজনীতি গরিদ্দে, এক্কান সিট ফাইতে কুত্তার কিয়ামত চলে। ফাইয়ে না? আইট্টা গেলা ধরাই দিয়ে দে। ওই নুরী সাব হুজুরর হতা ইয়ান। হদে আঁরে মেয়র নাই নির্বাচনত থিয়া গরাই দি, ইতারা কি ফরের? আঁরার গুন যাই বুখারী শরীফ ফরের। বাতেলরে কিল্লাই উদু উদু উস্কাই দেও দে? মাঠে ময়দানে আছি, এহর রসুলর উদ্দি দরুদ শরীফ ফরিত্তো। মাঠে ময়দানে আছি, এহর আঁর নবীর উদ্দি দরুদ শরীফ ফরিত্তো। দাঁড়াইয়েরে এক্কানা আঁর রসুলরে সালাম দিত্তো। এক্কানা রসুল পাকর নামর উদ্দি চোগত কি দির? চুমা দির। ইক্কে হুজুর এক্কানা চাইতো মনে ন হইল নে? ইক্কে হুজুর এক্কানা চাইতো মনে ন হইল না? ন, ইবা গোস্তাখে রসুল, ইবা তো বেয়াদব ন। ইবা তো রসুলর দুশমন ন। ইবা হনোদিন আল্লার অলির শানে বেয়াদবি ন গরে। হনো আল্লার অলিরে গাইল ন দে। কে জুলুসত আঁরে হনোদিন চোগে ন দেখো? এক্কা হঅ না। 12ই রবিউল আউয়ালর জুলুসত ন দেখো? আফসোস। মিথ্যার কিল্লা আশ্রয় লইবেন? মিথ্যার কিল্লা আশ্রয় লইবেন? মিডিয়ার যুগ, ইন্দির গান ইন্দি লই যার, ইন্দির গান ইন্দি লই যার, ইন্দির গান। আগে ভালা গরি তথ্য লওয়া ফরিবো তো। ওবা হঅন না। ভালা গরি তথ্য লইয়েরে, ইয়ান বাদো, আঁই একজনর লাই মুখ খুইল্লাম দে। নম্বর ইবা ন থাইকতো, তুয়াই ন ফাইলে হারা যাইতো। ওবা নম্বর আছে না? আঁর নম্বর ইবা মোবাইলত এডে মিডিয়াত আছে না? ওবা বেগ্গুনে হঅ না। আঁরে এহর গরি তুই হঅস না, এই বেডা জাহাঙ্গীর, তুই এগুন কি ওয়াজ গরর? এহর হঅ না। ন ইয়েন এইল্লা অইয়ে, ন ইয়েন এইল্লা অইয়ে। ভুল অইলে অর, শুদ্ধ অইলে অর, হতা হোয়া ন যার না? আল্লাহ এগুন বুঝিবার তৌফিক দউক। এক্কান বড় গরি হঅ। আফসোস লাইগ্যে দে, হতাগুন জারা ফরিগ্যে দে, দুঃখ লাইগ্যে দে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। ভুলর মইধ্যে ন থাইক্যো, আসলর মইধ্যে থাকো। আশেকে রসুল বনো। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.